তালা ভাঙি, ভাঙি, টিঁয়া ফাইয়ে, এডেত্তুন টিঁয়া ফইজ্জে, আঁর মোবাইল আঁর পকেটত আছিল, কিন্তু এডে এইভাবে চুরি, এইভাবে নিয়া সাজানো আছে, বান্ডিল বান্ডিল গরিয়েরে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁই মূলত আজাদী বাজার, তেশনিয়া 3 নম্বর এসআরসি ব্যবসা প্রতিষ্ঠানর মধ্যে আছি আজ দীর্ঘ 50 বছর যাবত। তো আঁই সৎভাবে এই ব্যবসা গরি আর, ইনশাআল্লাহ বেগ্গুনে আঁরে চিনে, জানে, হুনে। আর প্রত্যেক জাগার মধ্যে আঁর পরিচিতি আছে, যেত্তুন যেত্তুন আঁই মাল কিনি। তবে আঁর লই বেগ্গুনর লই ভালো ব্যবহার, আঁর লই কেউর লই দুশমনি নাই, ইয়ান আঁই জানি। কিন্তু কি কারণে আঁরে এই জিনিসগান ঘটাইয়ে হইতে কেন? আঁই জোহরর নামাজ ফরিবার লাই গত 16 তারিখ বুধবার জোহরর নামাজ ফরিবার লাই বুলিয়েরে প্রস্তুতি নিই প্রায় 1টার দিকে, মোটামুটি 1টা বাজের ধরি এই সময়র মধ্যে আঁই উজু বানাইবার লাই বুলিয়েরে উজুখানাত গেই। তো যেবেলা লাই বাইর অইয়্যি তখন আঁরে তারা ফলো গইজ্জে। ফলো গরি তো আঁই যাইয়েরে আঁর মাঝপথর মধ্যে তে, ভিডিওর মাধ্যমে দেখিছি, মাঝপথত তে দোয়ানত ঢুকি আঁর ক্যাশ বাক্স তালা ভাঙি, ভাঙি, তালা ভাঙি, টিঁয়া ফাইয়ে, এডেত্তুন টিঁয়া ফইজ্জে, আঁর মোবাইল আঁর পকেটত আছিল, কিন্তু এডে এইভাবে চুরি, এইভাবে নিয়া সাজানো আছে, বান্ডিল বান্ডিল গরিয়েরে। সমস্ত টিঁয়া ফইসা বেগ্গুন মুচড়িয়েরে তে লইয়েরে গেইয়ে। তো এই আঁর দর্শক শ্রোতা যারা আছন, আঁরে মেহেরবানি গরি, দয়া গরি, আঁরে শেয়ার কমেন্টর মাধ্যমে এবং পরিচয় থাকিলে খোঁজ দিবেন, ঠিকানা জানাইবেন। ওর ইনশাআল্লাহ যদি পারি, আঁই খেয়াল গরি একটা পুরস্কৃত করব। আর যদি অনারা কেউ চিনি থাকন, তাহলে আঁরে জানাইবেন, ফোন গরিলে জানাইবেন, অথবা এনে এডে পাশে স্থানীয় অইলে আঁরে কইত পারিবেন। তো ইনশাআল্লাহ ইয়ান ইয়া অনারারে খুশি গরিবার লাই চেষ্টা গইজ্জুম। তো বেশি ভালো অইবো। আঁই বেশি অভাবত আছি, সমস্যাত আছি যথেষ্ট। আজ দীর্ঘদিন যাবত আঁর ব্যবসা বাণিজ্য এই করোনার পর অইতে কম অনর কারণে আঁই বেশি ক্ষতিগ্রস্ত। আর আঁর একমাত্র উপার্জনক্ষম অইয়ে যে, উপার্জনর জাগা অইয়ে যে ইয়ান, আঁরে বুয়াই দিয়ে আঁই এখন লেনদেন গরি ন পারি, আর বেশি কষ্ট। কাজে আপনার কাছে, অনারার কাছে আঁই বেশি চিরকৃতজ্ঞ থাকিম, যদি আঁরে ঠিকানা, অ্যাড্রেস দিত পারন, যে কোনো কেউ যে চিনিবেন চিনেন। এই কই আঁই আর বিদায়। সালাম আলাইকুম।